นายทุนใจดี และผู้มาร่วมงานทุกๆ ท่าน จงมีอายุ วรรณะ สุขะ ปฏิภาณสมบูรณ์ ตลอดกาลนานเทอญ สาธุ กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ หนึ่งเดือนท่านกำหนดไว้ นับตั้งแต่วันออก พิธีทำบุญทอดกฐินมหาวิทยาลัยเชียงใหม่ประจำปี 2565 ทอดถวายวันเสาร์ที่ 29 ตุลาคม พุทธศักราช 2565 ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 13 นาฬิกา พร้อมกันที่ศาลาธรรมมหาวิทยาลัยเชียงใหม่ ตั้งขบวนแห่องค์กฐินและบริวาร หน้าศาลาธรรมมหาวิทยาลัยเชียงใหม่ เคลื่อนขบวนแห่องค์กฐินและบริวารออกจากศาลาธรรม มีกำหนดไปตามเส้นทาง 13 นาฬิกา 30 นาที ข่วงวัฒนธรรมมหาวิทยาลัยเชียงใหม่ ขบวนแห่องค์กฐินและบริวารทุกคณะ สถาบัน สำนัก และส่วนงานต่างๆ พร้อมกัน มีการแสดงของชมรมพื้นบ้านล้านนา สโมสรนักศึกษามหาวิทยาลัยเชียงใหม่ 14 นาฬิกา เคลื่อนขบวนแห่องค์กฐินและบริวารเข้าสู่วัดฝายหิน ประธานในพิธีจุดธูปเทียน บูชาพระรัตนตรัย ไหว้พระสมาทานเบญจศีล กล่าวคำถวายผ้ากฐินแด่พระสงฆ์ น้อมผ้ากฐินถวายพระสงฆ์ พระสงฆ์อปโลกน์ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ ก่อนเป็นวัดร้างโบราณ สืบสาน 2534 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้านึกบุญธรรมสาครหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักษามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันเสาร์ตี้ 1 เดือนตุลาคม พุทธศักราช 2565 ซึ่งตรงกับเดือน 10 เดือนเกี้ยงเหนือ เดือน 11 ใต้ ขึ้น 5 ค่ำ จะจบ วันนี้เป๋นวันเสาร์ เป๋นวันหยุดของราชการบ้านเมือง นักเรียนนักศึกษาก็เพิ่งหยุดกั๋น แล้วก็ศรัทธาญาติโยม วันนี้วันเสาร์นะ ชมรมผู้ปฏิบัติธรรมประจำวันเสาร์ก็เชิญชวนมาร่วมกั๋น ขึ้นวัดปฏิบัติธรรม ตี้สำนักปฏิบัติธรรมแหล่งตี้ 21 ของจังหวัดเชียงใหม่ ตี้วัดพระบาทอุดม ณ บ่อสาวา แล้วก็ทางกรมอุตุนิยมวิทยาก็บอกว่า วันนี้ภาคเหนือ ฝนก็จะตกประมาณ 80% ตั้งแต่แม่ฮ่องสอน เจียงใหม่ เจียงฮาย ลำปูน ลำปาง พะเยา ตางโซนภาคเหนือต๋อนบนเนี่ย ฝนจะตกประมาณ 80% ต๋อนนี้อากาศก็ครึ้มๆ เนี่ย ญาติโยมนะ ครึ้มๆ ฝนตกก็บ่เป๋นหยัง มันเป๋นเรื่องของธรรมดา เรื่องของธรรมชาติ ในช่วงก๋างเดือนตุลานี่ก็จะย่างเข้าหน้าหนาวละ หน้าหนาว อันนี้ฤดูกาลของบ้านของเมืองเฮาก็เปลี่ยนแปลงไปต๋ามธรรมชาติตี้มันเกิดขึ้น ฤดูฝน ฤดูหนาว ฤดูร้อน กับสามฤดูของประเทศชาติบ้านเมืองของเฮา อันนี้ก็เป๋นก๋านเปลี่ยนแปลงของโลก ของอุณหภูมิ ของถิ่นตี้อยู่ตี้อาศัย วันนี้ได้มาปะมาปบญาติโยมท่านสาธุชน วันหยุดนะ วันหยุดวันเสาร์ วันตี้ 1 ต้นเดือน ทางข้าราชก๋านบ้านเมือง ตลอดเถิงครูบาอาจ๋ารย์ ราชก๋าน ตำรวจ ทหาร เปิ้นก็เกษียณราชก๋านกั๋น ญาติโยมนะ เกษียณราชก๋านอายุ 60 ปี๋ 60 ปี๋นี่เปิ้นเกษียณกั๋น อายุก็จะได้พักผ่อน หลังจากตี้ได้ตรากตรำทำงานมาเป๋นเวลา 60 ปี๋ ญาติโยม แต่60 ปี๋ของผู้คนในปัจจุบัน บ่ว่าหญิงว่าชายนะ หลวงพ่อสังเกตหันว่ายังหนุ่ม ยังหนุ่มยังก๋ำ เพราะว่าอาหารก๋านกิ๋น อากาศ และคนก็ดูแลตั๋วเองดี อาหารเสริมก็มีนักนะ อาหารเสริมก็มีนัก เปิ้นก็ได้ปฏิบัติตนตั๋ว บ่หื้อแก่ บ่หื้อเฒ่า เอามาอู้เถิงยุคของสมัยป้อ สมัยแม่ สมัยป้ออุ๊ยแม่อุ๊ย 50 60 เนี่ย โอ้ เฒ่าเน่อ ญาติโยม เฒ่าบ่มีอะหยังเป๋นบี้เป๋นมันเนาะ เฒ่าเปิ้นบ่มีอาหารก๋านกิ๋น อาหารเสริมอย่างบ่ค่อยดีสมัยก่อนนะ กิ๋นไปต๋ามธรรมชาติ รับประทานอาหารไปต๋ามธรรมชาติ ในปัจจุบันนี้ เลือกกิ๋น เลือกใจ๊ เลือกบริโภค เพราะฉะนั้นก๋านเลือกก๋านอยู่กับปัจจัยสี่นี่เป๋นเรื่องสำคัญ ปัจจัยสี่ของมนุษย์คนเฮา ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ท่านได้บอกว่า หนึ่ง คือเรื่องของอาหาร สอง เรื่องของเครื่องนุ่งห่ม สาม เรื่องของตี้อยู่อาศัย สี่ เรื่องของยารักษาโรค นี่ญาติโยมนะ ปัจจัยสี่นี่เฮาต้องอาศัยปัจจัยสี่ แต่ก๋านเฮาใจ๊อาศัยปัจจัยสี่ทั้งหมดเนี่ย พระพุทธเจ้าบอกว่า พระองค์ตรัสว่าขอหื้อเฮาได้พิจารณาก่อน พิจารณาก่อนเถิงจะได้ใจ๊ได้บริโภคปัจจัยสี่ อย่างเช่นอาหารเนี่ยญาติโยม อาหารเนี่ยก่อนตี้ตุ๊เจ้าพระสงฆ์เปิ้นจะได้ฉันภัตตาหารเนี่ย เปิ้นจะปัจจเวก ปัจจเวกคือพิจารณาอาหารก่อน หรือว่า ปาฏิสังขาโยนิโส ปิณฑะปาตัง ปะฏิเสวามิ เปิ้นจะจ้องดูอาหารแล้วก็พิจารณาว่าอาหารเนี่ยเป๋นของตี้บริสุทธิ์ เมื่อบริโภคเข้าไป ไปผ่านลำคอเข้าไปแล้วก็ร่างก๋ายเฮาเนี่ยมันสกปรก ญาติโยม สกปรก พอผ่านลำคอเข้าไป สมมุติว่าอาหารลงต๊องละ เฮาใค่ต้นใค่ฮากนี่นะ ฮากออกมานี่เหม็นละ ญาติโยมนะ เหม็นละ อาเจียนออกมาเหม็น แล้วก็ไปอยู่ในต๊อง ไปสะสมกับอาหารเก่าอาหารใหม่ เป๋นสิ่งตี้บ่สกปรก แต่พระพุทธเจ้าสอนหื้อเฮารับประทานอาหาร หื้อพิจารณาก่อนว่า อาหารตี้เฮากิ๋นเฮาดื่มเข้าไปเนี่ย มันถูกกับโรคภายในเฮาก่อ โรคภายในเฮามันมีโรคอะหยังพ่อง โรคเบาหวาน น้ำตาลสูง โรคความดัน โรค เก๊า โรคกระเพาะอาหาร ญาติโยม โรคมะเร็ง อะหยังตี้คุณหมอเปิ้นบอกว่า อันนี้มันบ่ถูกกับโรคเฮาเน่อ แต่เฮาชอบกิ๋น ชอบกิ๋น ไปฝืนกิ๋น มันลำตี้ปาก แต่ไปลำบากตี้ต๊อง ตี้ไส้ ตี้ตนตั๋วเฮา ญาติโยมเฮาก็ยับยั้งชั่งใจ๋ บ่กิ๋นละ บ่รับประทานละ ก็รับประทานอาหารสิ่งตี้มันบ่เป๋นพิษเป๋นภัย มันย่อยง่าย แล้วก็ก๋านฉันอาหาร กิ๋นอาหารนี่ก็ พระพุทธเจ้าก็สอนว่า อย่าไปกิ๋นนักล้ำไป และอย่าไปกิ๋นน้อยล้ำไปจ๋นอดหิว อดโช คือรู้จักประมาณในก๋านบริโภคอาหาร คือพิจารณาปัจจัยสี่ข้อนึ่ง พิจารณาปอดีปอดี เรียกว่าโภชเนมัตตัญญุตา รู้จักประมาณในก๋านบริโภค ในก๋านฉันอาหารเนี่ย ปอดีปอดี ญาติโยม จะไปหื้อมันอิ่มจ๋นเกินไป จะไปหื้อมันหิวโชจ๋นเกินไป ก็เลือกอาหารตี้ดี มีประโยชน์ต่อร่างกาย อันนี้เรื่องของอาหาร เป๋นปัจจัยสำคัญสำหรับมนุษย์คนเฮา วันไหนเฮาบ่ได้กิ๋นข้าวกิ๋นน้ำเนี่ย โอ้ ร่างกายมันก็แอนตี้ มันอ่อนเพลีย เพลียแรง ญาติโยม อย่าไปอดนะ ญาติโยม อย่าไปอดอาหาร จ๋นร่างกายซีดเซียวผอมโซ หรือว่าร่างกายมันต้องก๋าน ร่างกายเฮานี่เป๋นโรงงานใหญ่ ญาติโยม โรงงานใหญ่นี่ก็มีผลิตอาหาร ย่อยอาหารในต๊องในไส้เฮานี่นะ ส่วนตี้ไปบำรุงร่างกาย บำรุงเลือด บำรุงสมองเนี่ย มันก็ไปแยกส่วนในร่างกาย ส่วนตี้ว่าเป๋นประโยชน์อันใดก็ขับถ่ายออกมาเป๋นกากนะ เป๋นกาก เพราะฉะนั้นก็เลือกสรรบริโภคอาหารตี้มีประโยชน์ต่อร่างกายตนเอง บ่เดือดร้อนตนเองและคนอื่น ญาติโยมนะ อันนี้ก็คือบริโภคอาหาร ในช่วงนี้เป๋นเทศกาล เปิ้นก็นิยมทานมังสวิรัติ มังสะ แปลว่าเนื้อ วิรัติ แปลว่าเว้น เว้นก๋านบริโภคอาหารตี้เป๋นเนื้อสัตว์ อย่างตางเมืองฝางเฮานี่ก็มีตี้เทศบาลตำบลเวียงฝางเนี่ย เปิ้นจะมีสัปดาห์บริโภคอาหารเจ ญาติโยมนะ ใผจะไปร่วมรับประทานอาหารเจก็ไปได้ ไปรับทานฟรีก็ได้ หรือจะได้ไปร่วมทำบุญเข้ากองทุนมูลนิธิของเทศบาล ของชมรมผู้สูงอายุ นี่ก็ได้นะญาติโยม แล้วแต่เฮาจะไปร่วมและเลือกสรร มีอาหารหลายอย่าง ตี้ห้องประชุมใหญ่ของเทศบาลตำบลเวียงฝาง แล้วก็วันนี้ทางวัดพระบาทอุดมเฮาจะมีก๋านปฏิบัติธรรม หลวงพ่อก็บอกว่า เอาเจเน่อ ฉันเจเน่อ กิ๋นเจเน่อ วันนี้นะ กิ๋นเจเน่อนะ แล้วว่าก็เว้นจากเนื้อสัตว์เนื้อป๋า ญาติโยม เนื้อสัตว์เนื้อป๋าก็จะมีผัก มีพืชผลไม้ต่างๆ เป๋นหลัก นี่ก็ ถึงแม้ว่าเฮาจะทานวันนึ่งหรือ 7 วันก็ต๋าม เฮาก็บ่ได้ไปฆ่าสัตว์ตัดชีวิตอะ ญาติโยม จิตใจ๋ก็ปลอดโปร่งโล่งใจ๋ดี จิตใจ๋อ่อนน้อม มีเมตตาธรรม มีอานิสงส์ก๋านได้บริโภคอาหาร อาหารนี้เป๋นปัจจัยสำคัญเน่อ เป๋นปัจจัยนึ่งในปัจจัยสี่ ปัจจัยสี่ ปัจจัยตี้สองก็คือเครื่องนุ่งห่ม ญาติโยม เครื่องนุ่งห่มนี่ก็เป๋นปัจจัยสำคัญ มนุษย์เฮาจะต้องมีสิ่งตี้ปกปิดร่างก๋าย เฮาก็พิจารณาว่าวันนี้เฮาจะนุ่งชุดใดอย่างใด ไปวัดวาอารามจะนุ่งอย่างใดหื้อมันถูกต้องเหมาะสมกับวัฒนธรรมประเพณีของทางเหนือเฮา ญาติโยมเฮาก็เลือกนุ่งเลือกห่ม แล้วก็ใจ๊ผ้าตี้มันสะอาด บ่หมักบ่หมม แบบเดินตึ๊เดินตึ๊เองนะ อันนี้ก็เป๋นเรื่องสำคัญ พระพุทธเจ้าสอนหื้อพระเจ้าพระสงฆ์เนี่ย นุ่งห่ม นุ่งจีวรเนี่ย นุ่งจีวร นุ่งผ้าตุ้ม ผ้าห่ม ผ้าไตรจีวรเนี่ย หื้อสะอาด ญาติโยม หื้อสะอาดสะอ้าน เอาไปตรึงไปตาก ไปหื้อมันหมักหมมเหม็น เหม็นตึงเหม็นสาบ อย่าอันใดตี้มันผุดมาขาด จะไปทิ้งไปขว้าง เอามาชุน เอามาเย็บ มาชุนมาเย็บ มีก๋านนุ่งห่ม พิจารณาเป๋นปัจจเวก ปฏิสังขโย จีระ เรื่องจีวร เรื่องเครื่องนุ่งห่มนี่นะ จะมาเจอ แบบสอนหื้อตุ๊เจ้าใจ๊สีกาวาว สีกาวาว เช่นว่า สีแดงแจ๊ด สีอย่างต่างๆ เนี่ย เปื้อใจ๊สีเหลือง และสีราชนิยม นุ่งห่มนะ จีวรของพระสงฆ์ อันนี้ญาติโยมก็เหมือนกั๋นเน่อ วัยของเฮาเนี่ยแก่เฒ่าละ แก่เฒ่าหรือวัยปัจฉิมวัย เฮาก็พิจารณาเรื่องเครื่องนุ่งห่มตวย นุ่งอย่างใดตี้จะเหมาะจะสม นุ่งอย่างใดตี้จะสมควร ตี้เฮาจะได้ไปวัดวาอาราม จะไปวัดวาอาราม ไปวัดวาอารามก็พิจารณาเถิงเครื่องนุ่งห่ม ญาติโยม เครื่องนุ่งห่มนี่เป๋นปัจจัยตี้สอง ปัจจัยตี้สามนี่ก็คือเรื่องเสนาสนะ ตี้อยู่ตี้อาศัย ในเบื้องธรรม เสนาสนะตี้อยู่ตี้อาศัยของเฮาเนี่ยญาติโยม เฮาก็หื้อมันมีความสะอาด จัดเป๋นสัดเป๋นส่วน ญาติโยม จัดเป๋นสัดเป๋นส่วนหื้อมีความสะอาดสะอ้าน บ้านบ่ต้องใหญ่โตก็ได้ ญาติโยม บ้านคือวิมานของเฮา หื้อมีห้องรับแขก หื้อมีห้องนอน อย่าไปมันอึดล้ำไป หื้อลมพัดผ่านได้อย่างสบาย อันนี้ก็คือเรื่องของตี้อยู่อาศัย ปัจจัยสุดท้ายก็คือยารักษาโรค ยารักษาโรคเนี่ยเป๋นปัจจัยสำคัญตี้มนุษย์คนเฮามีตี้อยู่ตี้อาศัย ตี้พักพาอาศัย มีเครื่องนุ่งห่ม มีอาหารก๋านกิ๋นแล้ว ต่อไปก็คือเรื่องยุกเรื่องยา เรื่องยุกเรื่องยา เรื่องนานาต่างๆ นี่ญาติโยม เฮาก็จะต้องมีโรงพยาบาล มีหมอ มีแพทย์ไปรักษาอยู่ตลอดเวลา เอาละ วันนี้ได้นำปัจจัยสี่มาอู้มาจ๋าสาธยายหื้อต้านตังหลายได้ฟัง ก็ปอสมควรแล้ว วันนี้จะเอาธรรมะของต้านเจ้าคุณศรีธรรมนิเทศ ต้านเจ้าคุณกมลโชติมันโต ประทีปส่องทางนะ ประทีปชีวิต วันนี้เอาเรื่องของก๋านลืมตั๋ว ญาติโยม ลืมตั๋ว เฮาเกยได้ยินว่าคนเฮาลืมตั๋ว แล้วก็วัวลืมตี๋น ความหลงลืมย่อมเกิดขึ้นมีในแก่คนทุกคน มันก็จะเริ่มตั้งด้วยกั๋นว่า ลืมเข้าลืมของ เอาพวงกุญแจไว้ตี้ไหน ก็นึกบ่ออก ลืมปิดน้ำ ลืมปิดไฟ ลืมปิดวิทยุ ลืมปิดห้อง ยิ่งคนแก่อายุมากๆ ก็ยังลืมว่ากิ๋นยาต๋ามหมอสั่งหรือยัง บางคนก็นึกข้อตี้ยิ่งไปกว่านั้นก็คือลืมกิ๋นข้าว แล้วก็ยังลืมว่าบ่ได้กิ๋นเตื้อ ลืมอย่างนี้ถือว่าเป๋นความลืมของธรรมดาของไผๆ ก็ต๋าม เสียกั๋นไป แต่ว่าบางคนลืมลามปาม ก็คือลืมป้อลืมแม่ ลืมปี้ลืมน้อง ลืมเปื้อนฝูงมิตรสหาย ลืมจ๋นกระทั่งลูกเมีย ลงได้ลืมป้อลืมแม่ ลืมลูกลืมเมีย ลืมปี้ลืมน้อง ลืมมิตรสหายไปแล้ว ต่อไปก็ลืมตั๋ว ญาติโยม คือลืมตั๋วไปว่าตั๋วเฮาเนี่ยเป๋นใผ มาจากไหน ก๋ำลังทำอะหยังต่อไป จะเป๋นอย่างใดนั้น นึกบ่ออก คนจ๋น พอมีเงินเข้าน้อยเนี่ย ญาติโยม พอมั่งมีสีสุข ก็ลืมตั๋ว ลืมตั๋ว บ่าจาก็หมดตั๋วนะ คนโง่ บ่มีความฮู้เข้าน้อยก็ลืมตั๋ว บ่ว่าจาก็ มาต่อไปก็ตกเป๋นคนอนาถา คนตี้บ่เกยมียศ พอได้ยศก็ลืมตั๋ว บ่าจาก็เสื่อมยศ เสื่อมคนไป เพราะลืมตั๋ว มาจากเฮาหันมามากต่อมาก พระพุทธเจ้าจึงตรัสเตือนไว้ว่า อัตตานังนามิ วัตตยะ แปลว่าบุคคลไม่ควรลืมตน จึงขอวิงวอนว่าอย่าได้โปรดพิจารณาตนเองว่าท่านเป๋นใผมาจากไหน เป๋นลูกเต้าเหล่าใผ ก๋ำลังจะทำอะหยัง ก๋ำลังกึ๊ดอะหยัง ตี้ทำอยู่ ฮู้อยู่ กึ๊ดอยู่ ถูกหรือผิด บัณฑิตควรสรรเสริญ จะตำหนิ จะต้องสอบสวนทวนถามตั๋วเองอยู่เจื้อๆ บ่อยๆ เพื่อป้องกั๋นบ่หื้อลืมตั๋ว ตี้คนโบราณสร้างพระพุทธรูปองค์นึ่ง เล็กๆ เอาไว้หื้อลูกหื้อหลานห้อยคอติดตั๋วไปไหนมาไหนนั้น ก็เปื้อหื้อเฮาได้เตือนตั๋ว เตือนใจ๋บ่ลืมตั๋ว ก่อนตี้จะทำ จะพูด จะกึ๊ด ให้นึกเถิงพระ ขออย่าได้ลืมตั๋วเด็ดขาดนะ ตี้เปิ้นสร้างพระพุทธรูปน้อยๆ พระรอด พระคง พระหยัง เอาไว้ในตนตั๋วของเฮา นี่เปื้อบ่หื้อลืมตั๋ว อันนี้ก็ฝากเป๋นหลักกึ๊ด หื้อแก่ศรัทธาญาติโยม ท่านสาธุชนตังหลาย ไว้มา ณ โอกาสนี้ เอาละ รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบศรัทธาญาติโยมท่านสาธุชนตังหลาย ก็ปอสมควรแก่กาลเวลา โอกาสนี้ก็ขอความสุขความเจริญ ความดีธรรม จงมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน มา ณ โอกาสนี้ ขอเจริญพร